สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นนิเคอิรอบเช้ารอบบ่ายจ้า แนวทางวันศุกร์วันที่ 24 เดือน 10 เดือนตุลาจ้า 2568 จ้า มื้อสุดท้ายจ้า สำหรับแนวทางของเฮามื้อนี้เนาะ สายหุ้นจ้า เจอกันอีกทีคือจันทร์หน้า สำหรับผลสรุปแนวทางวันที่ 23 นิเคอิรอบเช้าจะให้เด่น 2 กับ 1 ผลรอบเช้าจ้า 474 ล่าง 05 05 อยู่บ่ายมาออกเช้าจะตรงๆเลย ผ่านไปรอบเช้า สำหรับรอบบ่ายจะให้เด่น 1 กับ 0 ผลของรอบบ่าย 161 ล่าง 18 สำหรับรอบบ่าย 1 บน 1 ล่างเนาะ พลาดไปทั้งบนทั้งล่างจ้า โอ้โห เลขหาม ตัวประกบคู่นี่พลาดแค่ 16 สิครบสามตัวบนเลยตัวนี้ สำหรับ 1661 บ่มีเนาะ 12 15 19 มา 61 กลับหัวอีก 17 10 มาเด่น 1 จ้า สำหรับรอบบ่ายจ้า เด่น 1 วิรุธ 1 ของเฮานี่มาสองเด้งสามเด้งเลยเนาะ ทั้งบนทั้งล่าง จับคู่พลาดไปทั้งบนทั้งล่างจ้า โอ้โห หนังเหนียวเจาะบ่ได้มื้อนี้ สายวิ่งสายรูด ถ้าหยิบจับไปวิ่งไปรูดมาบ่ายเนาะ 05 อยู่บ่ายก็มาออกเช้า คู่เด่นของเฮาสามารถวิ่งเข้าวิ่งออกได้ทั้งเช้าแล้วก็บ่าย จะมักตัวใดชอบตัวใดเปรียบเทียบกันเบิ่งได้เด้อจ้า สำหรับวันที่ 24 มื้อนี้ก็ตามลุ้นกันต่อจ้า มื้อสุดท้ายจ้า หาแนวทางสิมาให้ตามสูตรหรือบ่ อันนี้ก็ถ้าเบิ่งจะขึ้นอยู่กับความมักความชอบเนาะ มีตัวมักตัวชอบค่อยตาม จะบ่มีตัวมักตัวชอบสามารถปล่อยผ่านได้จ้า แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าแล้วก็มีหลุด จะเปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งเนาะ สำหรับนิเคอิมื้อนี้รอบเช้าให้เด่น 9 กับ 8 วิ่งรูด จับคู่เด่น 9 49 79 59 1 96 สำหรับเด่น 8 4 86 81 80 87 สำหรับรอบบ่ายให้เด่น 6 กับ 5 วิ่งรูด จับคู่เด่น 6 รอบบ่าย 61 64 60 67 68 สำหรับเด่น 5 7 8 51 54 56 สำหรับตัวเน้นจะรอบบ่ายเด่น 5 เน้น 57 58 เด่น 6 เน้น 61 68 สำหรับรอบเช้าเด่น 8 เน้น 84 81 เด่น 9 รอบเช้าเน้น 97 95 สำหรับตัวเน้นจ้า สำหรับแนวทางนิเคอิมื้อนี้ขอให้มาปังๆ เด้งๆ เต็มๆ เช้าบ่ายบนล่างละกันเนาะ ขอให้โชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้า สำหรับพี่น้อง FC ที่เข้ามารับชมใหม่ๆ ถ้าบ่อยากพลาดแนวทางที่ลงให้ก็อย่าลืมกดติดตาม แล้วก็อย่าลืมกดกระดิ่งไว้เนาะจ้า เพื่อสิได้บ่พลาดแนวทางที่แอดจอยลงให้จ้า แนวทางดีๆ มีให้กันได้ทุกวันจ้า สำหรับวันศุกร์มื้อนี้ก็มีแนวทางหวยลาวพัฒนาให้ด้วยจ้า สำหรับลาวพัฒนาวันพุธนี่ถือว่ามาแบบสามตัวบนตรงๆ เนาะ สำหรับสูตรเดิมสูตรหลักของเฮาจ้า โอ้โห สามตัวบนตรงๆ เลย สำหรับเม็ดเดียวก็ถือว่าปังได้แบบต่อเนื่องจ้า สำหรับผลสรุปก็รอสรุปกันอีกทีคือตอนลงแนวทางเนาะ สำหรับคลิปนี้ฝากไว้เพียงส่ำนี้ละกัน จะไว้เจอกันใหม่คลิปหน้าจ้า สำหรับนิเคอิจ้า